안녕하세요. 이야, 사운드 체크죠? 네. 네, 오시는 길 괜찮았어요? 네. 밖에 비 안 오죠? 네. 할게요. 네. 너 없이 채울 수 없는 곳 아직 너의 연기가 남아있는 곳 마음밖에 줄 수 없었던 초라했던 빈손으로 남은 기억 이젠 시간이 지나 모든 걸 다 줄 수 있는데 여긴 네가 있어야 했는데 나 홀로 남겨진 빈집에서 텅 빈이 반 하늘 텅 빈 방 넓은 평야 끝을 지나 헤매고 있어 다시 되돌릴 수 없어도 좋아하는 기억들만 간직할 거라고 너 없는 그곳은 내게 빈집일 테니까 저 이니어의 리버브 살짝만 줄여주세요. 너 없이 잠들 수 없는 곳 너의 모습이 그려지는 곳 익숙한 기억들과 매 순간이 행복했었어 내게 제일 해준 너여서 늘 곁에 있을 것만 같았어 텅 빈이 반 하늘 텅 빈 방 넓은 평야 끝을 지나 헤매고 있어 다시 되돌릴 순 없어도 좋아하는 기억들만 간직할 거라고 너 없는 그곳은 내게 빈집일 테니까 아무도 없는 동안 혼자의 아니던만 괜찮을 거라고 내일이면 힘겨웠던 하루 그 안에 멈춘 시간 이제서야 지나가고 있어 다시 되돌릴 수 없어도 좋아하는 기억들만 간직할 거라고 나는 행복하길 바래 어디에서라도 감사합니다. 다 말할 것 같아서 말을 못 하겠어요. 이건 정말 말해줄 수 없어요. 말을 해줘야 되는 건가? 네. 에라 모르겠다. 이따 공연장에서 그러면은 일단 오늘 사운드 체크 끝나고 내려가서 되는지 안 되는지 한 번만 확인해보고. 아니, 왜 그러냐면 저도 제 마음 같았으면 정말 다 알려드리고 싶고 다 하고 싶지만 이제 이거를 위해서 일하시는 우리 직원분들이 계신데 또 직원분들의 사기를 또 꺾을 수는 없잖아요. 제가 함부로 얘기를 꺼냈다가 한 번만 확인해보고 가능한 한 무대 위에서 스포를 많이 할 수 있게 제가 해보겠습니다. 오늘 이것도 준비하느라 저 맨날 이제 아침에 출근 도장식이었을 때 있었잖아요.
때마다 이제 저 벤치를 만들러 갔던 거였어요. 진짜 너무 재밌게 만들었는데 뭐랄까 정말 처음부터 끝까지 다 제가 만들었어요. 그래서 그게 되게 뭐랄까 의미가 있었고 앉아서 사진 찍어 보셨어요? 네. 어떻게 손도 이렇게 막 만져보고 그랬어요? 네. 여러분들 이렇게 손 만졌을 때 그 가시 박히지 말라고 제가 열심히 샌딩하고 사포질하고 했는데 혹시라도 옷자락에 걸려가지고 막 그러면 안 되니까 열심히 했거든요. 여러분들이 나중에 시간이 한 10년, 20년 지나면 이 나무도 또 색이 발에 있겠죠? 아무튼 그런 모습도 같이 봤으면 좋겠고 뭐 벌써 공연을 하고 있는 것 같은 그런 느낌인데 네. 그 두 번째 곡 사운드 체크 어떻게 보면 이게 여러분들에게 오늘의 이 노래에 뭐가 있을까에 약간의 스포잖아요. 근데 사실 이 노래 큐시트에 스포가 있을지 모르겠지만 뭐 두 번째 곡 같이 들어볼게요. 잔인하게 꽃들이 만개하던 날 너와 난 안녕을 말했고 가슴에 맺혔던 쉴 새 없이 흐르는 눈물을 뒤로 사라진 널 아직 기억해 잊혀지질 않아 너를 보낸 날 맘에 새겼다 끝도 없이 그렇게 하찮았던 날 구름 한 점 없던 날 눈물 비가 내리려 그날을 기억해 시간을 돌리면 붙잡았을 거란 걸 알아 내일 이렇게 시간을 돌린다 기억이 나 붙잡고 놔주질 않아 선선한 어느 날에 갇혀서 헤매고 있어 너를 보낸 날 맘에 새겼다 끝도 없이 그렇게 하찮았던 날 구름 한 점 없던 날 눈물 비가 내리려 그날을 기억해 시간을 돌리면 붙잡았을 거란 걸 알아 내일 이렇게 시간을 돌린다 비가 내린다 나는 알지 못했다 가장 아팠던 이곳에 시간을 돌리면 붙잡았을 거란 걸 알아 내일 이렇게 시간을 돌린다 시간을 돌린다 시간을 돌린다 또는 그러니까 여기서 다 얘기해버리면 일단 공연장에서 또 똑같은 얘기 할 것 같은데 어떡하지? 또 들을게요. 괜찮아. 하면 안 된대요. 하지 말래요. 아. 많이 아껴볼게요. 아무튼 세 번째 곡 한 번 더 들려드릴 텐데 저 MR을 지금보다 조금만 더 올려주시겠어요? 일단 자체적으로 지금 제 거 팩에서 볼륨을 줄여놓은 상태라서 MR을 조금만 더 키워도 좋을 것 같아요. 이렇게 하고 세 번째 곡 주세요. 걷는 향기 가득한 달빛
너무 부담스러울까봐 하지 않았던 부탁이었어요. 뭔데요? 여러분 랩 잘해요? 이거를 부탁하려고 했다가 그러니까 이렇게 자꾸 여기서 이렇게 많이 웃고 떠들면 이따 공연장에서 또 똑같은 얘기하게 된다니까요. 아무튼 이렇게 해서 사운드 체크가 끝이 났습니다, 여러분. 너무 아쉽죠? 네. 사운드 체크도 앵콜이 있었으면 좋겠어. 좋아요. 네. 그러면은 신곡은 이따가 들어야 되니까 아껴두고. 네. 예? 무반주 신곡? 한 소절. 무반주 하라며? 왜 이래요? 안 돼요. 참아요. 안 돼요. 이거에 대한 얘기와 이거는 정말 우리가 본 공연을 위해서 많이 아껴둡시다. 이거에 네. 대해서 저도 하고 싶은 얘기도 너무 많고 또 있으니까. 그러면 사실 한 곡 해봤으면 좋긴 한 곡이 있긴 한데 해도 해요. 괜찮아요? 네. 감독님 괜찮을까요? 네, 네. 네, 잘은 안 보이지만 동그라미 사인으로 본 걸로 하겠습니다. 한 번만. 이게 MR 그것 때문에. 몰랐는데 이 노래 생각보다 높더라고요. 맞아요. 귀여워. 주머니에 손 넣는 버릇이 생겨가지고. 깔이에요. 귀여워요. 까리하다고요? 잘못 들은 거 아니죠? 맞아요. 녹음실은 항상 부스 들어가서도 녹음할 때 이러고 녹음하다 보니까 이게 마이크를 안 잡고 있으면 자연스럽게 소리 이렇게 가요. 네, 준비됐으면 한번 체크해 보겠습니다. 널 보면
내려 더 깊이 나를 적셔봐 너를 채워줘 너의 그 온기로 피어날 수 있게 Let's fall in love again 멈춘 것만 같아 내 맘에 너로 찾아와 안아줄래 Let's fall in love again Let's fall in love Let's fall in love 저도 아직 식사를 안 했는데 김밥 김밥 역시 어때 ASMR 와 진짜 거짓말 안 하고 너무 어렵던데요 그거? 그냥 고막이 터지는 줄 알았어요 저는 그게 지금 보정이 돼서 여러분 그렇게 영상으로 되게 밸런스가 아주 알맞게 맞춰져서 나가서 들으셨지만 저는 정말 귓구멍에서 누가 이렇게 때리는 줄 알았어요. 이야 아무튼 그렇습니다. 여기서 한 곡 더 한다 그러면은 정말 욕하실 것 같은데 좋아요. 그러니까 이게 노래를 한번 시작하면 흥을 멈출 수가 없는 게 문제인 것 같아요. 근데 아무튼 더 우리 본 공연이 나와 있으니까 거기서 더 신나게 놀았으면 좋겠고 여러분 1시간 정도가 남았는데 그때까지 랩 연습을 하는 것도 나쁘진 않아요. 그때까지 정확하진 않지만 그래도 우리가 함께하고 있다는 죄송합니다. 네, 그래서 많이 공연 준비 많이 했으니까 즐겨주셨으면 좋겠고 사실 즐길 준비만 됐다면 오늘은 그러니까 손대죠 손대 그 손기름 있지 않아요? 이렇게 해서 이렇게 묻으면 이게 약간 내가 손에 땀이 있어서 그런가? 여러분 그 많이 흔적을 남겨주면 좋겠고 이따 만나요. 네. 들어가서 마저 준비하고 나올게요. 이따 만나요. 안녕. 그래도 이렇게 공연 전에 한번 다 같이는 아니지만 얼굴 보고 시작하니까 너무 좋다. 그러니까 이게 오히려 지금 빨리 해버렸으면 좋겠는데 그래도 아직 옷도 안 갈아입었으니까 예우를 갖추러 그래도 공연인 만큼 다녀올게요. 이따 만나요. 안녕.